އަހަރުމެން މި ޢަމަލުތައް ކޮން އުއްމީދުތަކެއް ކޮށްގެން މި ތިބީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިދިޔަ މައްސަރުގަ އަހަރުމެން މި ކުރި ކަންތައްތައް ބަލައިގަނެ ޤަބޫލު ކުރައްވާތޯ؟ އަހަރުމެން ހަނދާން ކުރަން ޖެހޭ ވަރަށް ބޮޑު ހަނދާން ކުރުމެއް. އަހަރުމެންނަށް އިވޭ ކޮންމެ އަޑެއް ނުވަތަ ލިބޭ ކޮންމެ ހެވެއް އެހެން މީހުންނަށް ފޯރުކޮށްދިނުމަކީ އަހަރުމެންގެ މައްޗަށް ވަރަށް ބޮޑު އެޅިފަވާ ޒިންމާއެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ ޙައްޖަތުލް ވަދާޢުގެ ދުވަހުގަ، "فليبلغ الشاهد الغائب." ފަހެ މި ފޯރުކޮށްދޭށޭ، މިކަންތައް ފޯރުކޮށްދޭށޭ ޙާޟިރުވެގެން ތިބި މީހުން، ޣާއިބުގަ ތިބި މީހުންނަށް، މިތާގަ ނެތް މީހުންނަށް. އެހެންވީމަ އަހަރުމެން ބަލަން ޖެހޭނެ އަހަރުމެންނަށް މި އަޑު އިވޭ އެއްޗެހި ނުވަތަ އަހަރުމެންނަށް މި އިނގޭ ހެޔޮ ކަންތައްތައް. އެއީ ކޮންމެހެން މާބޮޑު ޢިލްމުވެރިޔަކަށް ނުވިޔަސް، ނުވަތަ ޢަރަބިން ޙަދީޘް ކިޔަން ނޭނގުނަސް، އަހަރުމެންނަށް އެނގޭ ޢިބާރާތަކުން އެނގޭ ގޮތަކަށް އަނެކާޔާ ހަމަޔަށް ފޯރުކޮށްދޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭނެ. އެހެނީ އެމީހަކުގެ ފަރާތުން ރަނގަޅަށް ހެވަށް އަންނަ ކޮންމެ މީހަކުގެ ސަވާބުވެސް އެއްކަލަ ގެންދިޔަ މީހާޔަށް އެބަ ލިބޭ. އެ އުނގަންނައިދޭ މީހާޔަށް އެބަ ލިބޭ. މީހަކަށް ތަހައްޖުދުގެ މާތްކަން ނުވަތަ ޤުރުއާން ކިޔެވުމުގެ މާތްކަން ކިޔައިދީގެން، އޭނަ ކިޔަވަން ފަށައިގެން އެ ލިބޭ ކޮންމެ ސަވާބަކާ އަޖުރެއް އެ ފޯރުކޮށްދޭ މީހާޔަށް އެބަ ލިބޭ. އަހަރުމެންގެ ކިބައިން އެއްވެސް އެއްޗެއް މަދު ނުވާ ގޮތަށް، ސީދާ ޞަޙީޙް ޙަދީޘްގެ ނައްޞުން އައިސްފަވާ ފަދައިން. އެހެންވީމަ އަހަރުމެން ބަލަން ޖެހޭ އަހަރުމެންނަށް މި އެނގޭ އެއްޗެއް އަނެކާޔަށް ފޯރުކޮށްދެވޭތޯ. އެހެންވެގެން ޢަރަބި ހަރުބަހެއްގައި އިންނަނީ، "إنما العلم بالتعلم." ޢިލްމު ލިބެނީ އޭތި އުނގަންނައިދީގެންނޭ. އެހެންވީމަ އަހަރުން އެ ބަލަން ޖެހޭ ވަގުތުތައް ބޭކާރު ނުކޮށް، އަހަރުމެންނަށް މި އެނގިފަ ހުރި އެއްޗެއް އަނެކާ ހަމަޔަށް ފޯރުކޮށްދެވޭތޯ. ވަގުތަކީ ދިޔުމަށްފަހުގަ ދިޔައީ. ޢަރަބި ހަރުބަހެއްގަ ވާ ފަދައިން، "ما فات قد مات." ފާއިތުވެ ދިޔަ ކަންތައް އެ މަރުވިއްޔޭ، މަރުވެއްޖެ، އެ ދިޔައްޔޭ އެ ކަންތައް. އަހަރުމެންނަށް ދެން ދުވަހަކުވެސް 1443 ވަނަ އަހަރުގެ ރަމަޟާން މަހެއް ނާންނާނެ. އެ ދިޔައީ. އެހެންވީމަ އަހަރުމެން ބަލަން ޖެހޭނެ އަހަރުމެންގެ ވަގުތުތަކުގެ ބޭނުން އެންމެ ރަނގަޅު ގޮތުގަ ހިފޭތޯ.